시청해주셔서 감사합니다. 너무 맛있다. 맛있다 고춧가루 바삭바삭 너무 좋아요 매우 고소해요 너무 고소해요 너무 고소해요 바삭해요 마늘 고소해요 잠시 고소해요 고소해요 다진마늘 까먹는 방금 아이콜 너무 맛있다 너무 맛있다 이건 처음으로 먹으면 진짜 맛있음 아이콜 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 초콜릿 이름도 맛있게 먹어야지 햄버거는 잘 안 σε 포도다 먹을 수 있어 주먹밥 다음은 너무 맛있어 어묵 너무 맛있어 너무 맛있어 아까는 탈락 이거 아는게 고소하고 더 맛있다 맛있다 너무 맛있어 고소한 고춧가루 너무 맛있어 고소한 고춧가루 으악 너무 맛있어 마카롱 맥주 핫 한번더 그냥 먹어야지 이렇게 먹으면 더 맛있어 쭈쭈쭈 맛있게 먹어야지 너무 맛있어 고소하고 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 너무 맛있어 바삭한 맛 양념장 아, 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 아